안녕하세요. 닥톡 네이버 지식인 상담의 신홍범입니다. 코골이 수면무호흡증이 있는 분들 중에 양압기를 사용하고 계시는 분들이 있습니다. 코골이 수면무호흡증 검사도 도움이 되고 양압기 치료도 이제 요양비 형태로 급여가 돼서요. 한 달에 한 2만 원 정도만 내면 양압기를 빌려 쓸 수 있게 됐습니다. 그래서 이제 양압기를 댁에다 놓고 사용하시는 분들이 있는데, 이제 이분들이 여행을 가실 때, 지금 다가오는 명절 이럴 때 이제 여행을 가실 때 양압기를 어떻게 해야 되나, 가지고 가야 되나, 이제 그냥 두고 가야 되나 이렇게 고민을 하시는데, 체류하는 기간이 이제 길 때, 적어도 이틀 이상 될 때는 양압기를 가지고 가셔서 쓰시는 게 좋습니다. 왜냐하면 여러 사람이 모였을 때 이 코골이 때문에 다른 사람 수면을 방해할 수도 있거든요. 코골이 소음 때문에 옆 사람을 괴롭히는 것보다는 양압기를 사용하는 것이 더 낫고요. 또 양압기를 쓰는 걸 보고 또 주변에 코골이 심한 분들이 저렇게 도움을 받구나, 그래서 나도 양압기를 해야지, 이렇게 좋은 정보를 얻으실 수도 있습니다. 그래서 명절 때 여행을 가실 때 그때도 양압기를 가지고 가서 쓰시기 바랍니다. 이상입니다.